20 লাখ কুনুভাবে মিলাইতারতাছি না। আতকা দেখি ভাইসাব, আমার ঘরর মধ্যে ঠেইল্লা এক বেটা ঢুকছে। ঢুইক্কা একটা ব্রিফকেস না, ইটা কিতা কয়, ট্রলি, লাগেজ লাগাইলে বাবা, ইটা বড় আগুয়াইয়া রে। হ্যাঁ। গিয়া দেখি জুতাটা খুলিয়া আমার বিছনার উপরে বই গেছে। ই সময় আমি শিওর অই গেছি যে ধরিলিছে মনে অয়। মনে অয় ই বেটা পাগল অই গেছে। পকেট থাকি 1200 দিনার বার করছে। ই 1000 দিনার আপনারে দিয়া গেলাম, আর আমার একটা গাড়ি দিন, আমি বাড়িত যাইতাম গিয়া। আমি ভাবছি যে ইটাইন যেহেতু দিয়া গেছে, নির্বাচনের পরে মনে অয় আমারে দিয়া বালুর ব্যবসা নিবো গিয়া। যে তুমারে আমি আগে দিছলাম টেকা, উনকা বালুর ব্যবসা দেও, গমের ব্যবসা দেও, ইতা দেও, ইতা দেও। আমার আর মাথার মধ্যে ই বেটা নাই অই। তে ওই বউরে যে স্বর্ণ দিয়া গেছে, ইখানো গিয়া দেখা যায় আরো 5 লাখ টেকা বেতন গেছে।